హలో ఫ్రెండ్స్, ఈ వీడియోలో మనము బోట్ రగ్బీ 10 వాట్స్ బ్లూటూత్ స్పీకర్ ను అన్బాక్సింగ్ మరియు దాని యొక్క స్పెసిఫికేషన్స్ రివ్యూ గురించి చర్చిద్దాం. అంతకంటే ముందుగా మీరు గనక మా ఛానల్ ను ఇప్పటి వరకు సబ్స్క్రైబ్ చేయకపోతే దయచేసి మా ఛానల్ ని సబ్స్క్రైబ్ చేయండి. ఈ వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేయడం మాత్రం మర్చిపోవద్దు. ముందుగా మనం దీన్ని అన్బాక్సింగ్ చేద్దాం. దీన్ని నేను ఫ్లిప్కార్ట్ లో బుక్ చేయడం జరిగింది. ఇది నాకు ఫ్లిప్కార్ట్ లో వచ్చింది. దీన్ని మనం అన్బాక్సింగ్ చేద్దాం. బిల్లు ప్యాకింగ్ అయితే ఈ విధంగా ఉంది. ప్యాకింగ్ నార్మల్ గా ఇది ఈ విధంగా ఉంది. దీని కనుక మనం చూస్తే ఇక్కడ రగ్బీ అని ఉంది. దీని కనుక మనం చూసినట్టయితే దీని కంపెనీ యొక్క బ్రాండ్ నేమ్ ఉంది. దీంట్లో బ్లూటూత్ స్పీకర్ ఉంది. 10 వాట్స్ హై ఫిడెలిటీ సౌండ్ ఉంది. ట్విన్ స్పీకర్ ఫర్ స్టీరియో సౌండ్ అని ఉంది. ఇక్కడ బేస్ అని ఉంది. ఇక్కడ మనం ఫోన్ మాట్లాడడానికి టాక్ అని ఉంది. ఈ విధంగా ఉంది. దీన్ని మనం పూర్తిగా ఓపెన్ చేద్దాం. దీన్ని పట్టుకోవడానికి ఒక తాడు కూడా వచ్చింది మనకి. బాక్స్ లో ఇంకేమీ లేదు. బాక్స్ ని పక్కన పెట్టిద్దాం. చూడడానికైతే బాగుంది. ఇక్కడ కంపెనీ పేరు బోట్ అని ఉంది. ఇది చైనా వాళ్ళది. ఇటువైపు స్పీకర్ ఉంది. 2 స్పీకర్స్ ఉంటాయి. ఇటువైపు ఏముండదు. ఇక దీని గురించి తెలుసుకుంటే ఇక్కడ ఆక్స్ కేబుల్ పెట్టుకోవడానికి ఇక్కడ ఫీమేల్ ఉంది. అదేవిధంగా ఇక్కడ ఛార్జింగ్ పెట్టుకోవడానికి మనకు సామ్సంగ్ ఛార్జర్తో కానీ రెడ్మీ ఛార్జర్తో కానీ నార్మల్ ఛార్జర్ పెట్టుకోవడానికి ఇక్కడ యూఎస్బీ ఛార్జర్ పెట్టుకోవడానికి ఇక్కడ ఒకటి ఉంది. ఇక్కడ పవర్ ఆన్ బటన్ ఉంది. ఇక్కడ చూస్తే పవర్ ఆన్ బటన్ ఉంది. ఇక్కడ వాల్యూమ్ డౌన్, ఇక్కడ వాల్యూమ్ అప్ బటన్ ఉంది. అదేవిధంగా మనం ఫోన్ ఎత్తడం కానీ ఎత్తి మాట్లాడడం కానీ లేదా ఆడియో వచ్చేటప్పుడు పాస్ చేయడానికి కానీ ఇక్కడ ఆప్షన్ ఉంది. దీన్ని ఎక్కడైనా తొలగించుకోవడానికి తాడు ఉంది. దీన్ని మనం ఒకసారి ఆన్ చేసి చూద్దాం. దీని యొక్క స్పెసిఫికేషన్ గురించి మాట్లాడుకుందే చెప్తా. ఇది పవర్ అవుట్ టు 10 వాట్ స్పీకర్. ఇది పవర్ సోర్స్ వచ్చేసి ఏసీ అడాప్టర్, అంటే మన మొబైల్ ఛార్జర్ తోటి ఛార్జింగ్ చేసుకోవాలి. బ్యాటరీ లైఫ్ వచ్చేసి 8 అవర్స్ వస్తుంది. ఛార్జింగ్ టైం 2 అవర్స్, అంటే 2 గంటలు ఛార్జింగ్ చేస్తే 8 గంటలు మనకు ఛార్జింగ్ ఉంటుంది అన్నమాట. బ్లూటూత్ వర్షన్ వచ్చేసి 2.1. ఇది వైర్లెస్ రేంజ్, అంటే దీని యొక్క వైర్లెస్ రేంజ్ వచ్చేసి 10 మీటర్స్, అంటే దాదాపుగా 30 ఫీట్ల వరకు ఇది దూరంగా ఉండి పనిచేయగలదు అన్నమాట. బ్లూటూత్ గుంజగలదు. అదేవిధంగా దీంట్లో ఒక మైక్ కూడా ఉంటుంది. ఈ మైక్ ఉండడం వల్ల మనం దీని ద్వారానే ఫోన్ మాట్లాడడానికి అవకాశం ఉంటుంది. దీని యొక్క బ్యాటరీ కెపాసిటీ వచ్చేసి 1800 mAh బ్యాటరీ.
ఇప్పుడు మనము దీని ఒకసారి ఆన్ చేసి ఇది ఏ విధంగా పనిచేస్తుంది అనేది మనం చూద్దాం. ఏ విధంగా పనిచేస్తుంది, ఏ విధంగా ఆన్ చేయాలి అనేది చూసి మనం దీన్ని వాడే విధానం తెలుసుకుందాం. ఇప్పుడు మనం దీన్ని ఏ విధంగా ఆన్ చేయాలి, ఏ విధంగా ప్లే చేయాలి అనేది చూద్దాం. దీనికి ఇటువైపు ఆక్స్ కేబుల్ ఉంది, ఇటువైపు ఛార్జింగ్ పోర్ట్ ఉంది, ఇక్కడ మైక్ ఉంది, అదే విధంగా ఇక్కడ పవర్ ఆన్ బటన్ ఉంది. ఇక్కడ పవర్ ఆన్ బటన్ ఉంది. మనం పవర్ ఆన్ చేద్దాం. లాంగ్ ప్రెస్ చేసి పట్టుకుంటే రెడీ ఇట్స్ కవరింగ్ అని చెప్తుంది. ఇక్కడ ఇది బ్లూ లైట్ బ్లింక్ అవుతుంది కదా, ఇది బ్లూ లైట్ బ్లింక్ అవుతుందంటే మనకు బ్లూటూత్ ఆన్ అయినట్టు లెక్క అన్నమాట, సింబల్ అన్నమాట. మనం ముందుగా ఇక్కడ ఆక్స్ కేబుల్ ఉంది కాబట్టి ఆక్స్ కేబుల్ తో కనెక్షన్ ఇచ్చి చూద్దాం. ఆక్స్ కేబుల్ అంటే ఇది, దీనికి రెండు వైపులా ఆక్స్ కేబుల్ ఉంటుంది. దీన్ని మనం ఒక వైపుకు మొబైల్ కి, ఒక వైపుకు దీనికి ఇద్దాం. ఈ విధంగా వస్తుంది అన్నమాట. మనం సాంగ్ ప్లే చేయగానే సాంగ్ ప్లే అవుతుంది. ఇక్కడ మనం వాల్యూ అప్ చేసుకోవచ్చు. ఇక్కడ మీరు గమనిస్తే రెడ్ కలర్ లైట్ వచ్చింది. ఇది ఫుల్ సౌండ్ ఉందన్నమాట. బేస్ అయితే చాలా బాగా వస్తుంది. ఇన్వర్స్ స్పీకర్ కాబట్టి చాలా బాగా వస్తుంది. మీకు మూవీ సాంగ్స్ వినిపించవచ్చు. మీకు మూవీ సాంగ్స్ వినిపిస్తే కాపీరైట్ వస్తుంది కాబట్టి నేను నాన్ కాపీరైట్ సాంగ్ వినిపించడం జరుగుతుంది. ఇదే విధంగా మనం దీని ఛార్జింగ్ ఎలా పెట్టాలి అనేది నేర్చుకుందాం. ఇది నా యొక్క రెడ్మీ ఛార్జర్, దీని యూఎస్బి కేబుల్ అన్నమాట. ఇది ఈ కేబుల్ తోని దీనికి మనం పర్టికులర్ గా గమనించి ఛార్జింగ్ పెట్టుకోవాలి. దీన్ని ఈ విధంగా పెట్టి మనం ఈ అడాప్టర్ తో ఛార్జింగ్ చేసుకోవచ్చు. ఇది అందరికి తెలిసే ఉంటుంది. అంతేకాకుండా ఇప్పుడు మనం బ్లూటూత్ ద్వారా కనెక్టింగ్ ఎలా చేయాలో చూద్దాం. దీనికోసం మన మొబైల్లో సెట్టింగ్స్ లోకి వెళ్ళాలి. సెట్టింగ్స్ లోకి వెళ్ళి బ్లూటూత్ ఆప్షన్ ని ఎనేబుల్ చేసి పెట్టుకోవాలి. ఎనేబుల్ చేసి పెట్టుకున్న తర్వాత ఇక్కడ మనకి బోట్ రగ్బీ అని చూపిస్తుంది. దీన్ని మనం పేర్ చేసి పెట్టుకోవాలి. ఇప్పుడు పేరు అని అడుగుతుంది, పేరు చేసాం, అది కనెక్ట్ అయిందని చెబుతుంది. ఇప్పుడు మనం ఒక సాంగ్ ప్లే చేసి చూద్దాం. చూస్తే చాలా బాగా వస్తుంది. బేస్ వస్తుంది. ఈ విధంగా బ్లూటూత్ కనెక్ట్ చేసుకోవచ్చు. అంతేకాదు ఈ మొబైల్ మనం 10 మీటర్ల దూరం వరకు, అంటే 30 ఫీట్ల దూరం వరకు మొబైల్ దూరం పెట్టి కూడా దీని ద్వారా సాంగ్స్ వినవచ్చు. సాంగ్స్ వినే సమయంలో మనకు ఫోన్ వచ్చినప్పుడు ఇక్కడ కాల్ లిఫ్ట్ చేసి దీంతోనే ఫోన్ మాట్లాడవచ్చు. ఇక కాన్స్ వచ్చేసి ఇది పోర్టబుల్ గా లేకపోవడం.
అంటే పట్టుకోవడానికి గ్రిప్ సరిగా ఉండకపోవడం, మరియు మనం ఛార్జింగ్ పెట్టినప్పుడు ఇండికేటర్ అనేది దీనికి ఫుల్ అయిందా, అసలు అయిందా కాలేదా, ఎంత ఉంది అనేది చూపెట్టదు. ఇది ఒక మైనస్ అని చెప్పుకోవచ్చు. అదేవిధంగా మనం దీన్ని ఎక్కడైనా పెడితే ఇలా బెండ్ అయ్యే అవకాశం ఉంటుంది. ఇది కూడా మనకు ఇది కాన్స్ లో చెప్పుకోవచ్చు. ఎస్డి కార్డ్ స్లాట్ లేకపోవడం ఇది కూడా ఒక మైనస్ గా చెప్పుకోవచ్చు. ఎస్డి కార్డ్ స్లాట్ లేకపోవడం ఒక మైనస్, ఎందుకంటే చాలా వరకు మనం ఎస్డి కార్డ్ పెట్టుకుని కూడా సాంగ్స్ వినే అవకాశం ఉంటే బాగుండేది అని నా అభిప్రాయం. కానీ ఈ రేట్ లో ఇది చాలా బెటర్ అని చెప్పుకోవచ్చు. ఈ రేట్ లో అన్ని రావడం అన్నా కూడా కష్టమే. ఇది ఫ్రెండ్స్, ఈ వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేసి మా ఛానల్ ని సబ్స్క్రైబ్ చేయండి.